野望，作者杜甫。西山白雪三省事，南浦清江万里桥。海内风尘遭地极，天涯涕泪一身摇。意中迟暮降刀兵，未有关哀答圣朝。看马出交时极目，不堪人事日萧条。谢谢您的观赏，希望您会喜欢我为您制作的影片，请支持我点击 subscribe，然后再单击小铃铛。请点击下面观看同一系列的影片。